다음 영상에서 만나요! 다음 영상에서 만나요! 우와 멋있어! 우와 멋있다! 그러면 하늘이 끝나고 바로 사랑해 하자! 이리 와봐! 사랑하는 하늘이가 먼저 앉아서 그래! 근데 내가 혼자 가장 멋지! 땡기면 올라간다! 그치? 조정하는 거야! 그렇지! 올라가는 거야! 그렇게 땡기면! 그렇지! 옆으로 가고! 잘하는데! 멋있다 인사랑! 비행기 운전하는 것 같아! 다리가 앉아서 운전을 못 하겠어요! 이 하늘을! 키가 더 커서 오세요! 아 이제 누나도 해보라고 해야돼! 옳지! 사랑이가 보내면 또 저 하늘이 뒤에 앉아! 자! 누나가 운전하고! 하늘은 뒤에! 자! 운전해주세요! 사랑이는 다리가 기니까! 그렇지! 우와! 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 사랑이가 재밌어? 우와! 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 하늘을 쳐다봐봐! 하늘! 위에 쳐다봐봐! 하늘아! 우와! 우와! 올라가 봐 쭉! 신기하지 하늘아! 신기하지 하늘아! 별자리 앞에! 별자리 앞에! 별자리 앞에! 별자리 앞에! 너의 별자리 앞에! 별자리 앞에! 나 꽃게다! 꽃게도 있어! 별자리 엄청 많네! 하늘아! 내가 좋아한다고 했어! 엄마! 하늘아! 알았어! 자! 공룡 이제! 공룡을 보러 왔어요! 자! 일로 와! 하늘아! 이쪽으로 와야 돼! 엄마 들고 있을게! 가보자! 우와! 안 무서워! 봐봐! 하늘이 가봐! 공룡! 괜찮아! 엄마 앞에 있어! 움직이는! 우와! 움직이는 공룡! 인사해! 하늘아! 공룡 인사해! 안녕! 우리 친구들! 안녕! 안녕! 우와! 인사하네 공룡이! 우리 친구들! 가까이 와서 벨로 한번 이렇게 쓰자 좀 해보세요! 어! 만져봐! 벨로는 아주 귀여운 아기 공룡이라서 아기 공룡이래! 아기 공룡! 아기 공룡! 아기 공룡! 우리 친구들! 스며로우니까 아주 벨로가 좋아한다! 엉덩이 흔들잖아! 벨로가 방금 공놀이 끝내고 이제 집에 간식 먹으러 가는 길이었는데요! 혹시 집에 가는 벨로한테 인사해 주고 싶으면 벨로 뒤를 따라와 주세요! 우와! 자 벨로는 천천히 왔고 따라가 볼래? 따라가 볼래? 가보자! 그래! 가서 인사해 보자! 엉덩이 봐! 벨로 엉덩이 좀 봐봐! 벨로 엉덩이랑 꼬리 좀 봐봐! 벨로 엉덩이랑 꼬리 좀 봐봐! 자 벨로 손 잡고! 벨로 손 잡고! 하나 둘 셋! 가자! 안녕해! 안녕! 맞아! 바다 속에도 공룡이 사는가봐! 이건 뭐지? 들어가 보자! 들어가 보자! 이렇게 열고 들어가 보자! 우와! 우와! 이게 뭐야! 멋있다! 우와! 알겠다! 아까 애교 공룡 왔었잖아! 어! 던져! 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 바다 공룡한테 던져봐! 공룡 한테 던져봐! 얼마큼 무거워? 이거 제일 무거워? 얼마큼 무거워? 들었을까? 나무가 제일 무거워? 이거 제일 무거워? 그렇지! 뭐가 제일 무거워? 이거! 이게 제일 무거워? 이거! 이거 부러워! 강철! 강철! 강철이 제일 무거운데? 무겁지? 무겁지? 바람 부니까 축구공이 떠있다! 그치? 무거워! 우와! 신기하다! 공기를 눌러야지! 바람이 불어서 뜨는거야! 그렇지! 뭐하는거야? 돌려봐! 그렇지! 바람개비 같지 않아? 아 윤사람! 이거 봐봐 얘들아! 이거 한번 눌러봐! 좀 있다가 눌러! 봐봐! 빨리 놀래라! 봐봐! 올라갔다가! 떨어진다! 다시 눌러봐! 같이 놀 aide야겠다 anni 바람이 너무 부담도 여기 어디에요? 바람이 너무 불어 가파도 가파도 마라도 가려고 했는데 마라도 저랑 바람이 너무 많이 불어요 여기는 가파도입니다 제주 가파도 가파도 저기 앞에 누나 온다 하늘이 손 꽉 잡아 두 손 꽉 천천히 가요 두 손 꽉 잡아야 돼 하늘이 어디까지 갔다 왔어 꽉 잡아 사랑해 꽉 잡아 갔다 와 와 꽉 잡아 윤하늘 너무 이쁘다 제주도 잠깐 고맙다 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 오늘 가는 날인데 비행기가 결항돼서 못 가는 날씨 고맙다 고맙다 가볼래? 가보자 저기 앞에 누나 없나? 갔다 와